จ้า สวัสดีจ้า พ่อแม่พี่น้องทุกๆคนเนาะค่ะเนาะ มื้อนี้พวกเฮาครอบครัวอีสานนอนนา แม่บ้านก็สิได้มาเกี่ยวข้าวแลงเด้อค่ะเด้อ พ่อแม่พี่น้องเด้อ พวกเฮาครอบครัวอีสานก็สิได้มาเกี่ยวข้าว พ่อแม่พี่น้อง สู้เนาะค่ะเนาะ ชาวนาเฮาจ้า เกี่ยวข้าวจะคาวกันเด้อ พ่อแม่พี่น้องเด้อ ฮ้อนคักฮ้อนแน่ พ่อแม่พี่น้อง เหงื่อเปียกเบิด มื้อนี้เกี่ยวผู้เดียวเนาะจ้าเนาะ น้องต้นกล้าซ่อมรถกับพ่อค่ะ ไอ้ฟ้าไข้ พ่อแม่พี่น้อง มื้อวานนี่ไข้แตก เพราะว่าเพิ่นเฮ็ดรถซอยพ่อเพิ่นจ้า เมาน้ำมัน เพิ่นเมาน้ำมัน พ่อแม่พี่น้อง โอ้ย ตั้งกล้องใหม่กันเด้อค่ะ ในบ้านเกี่ยวกันเด้อ พ่อแม่พี่น้อง ข้าวกลางเนาะค่ะเนาะ ข้าวดอก็แล้วแล้วจ้า บัดนี้เกี่ยวข้าวกลาง พ่อแม่พี่น้อง ข้าวดอแล้วแล้วจ้า อนแต่พ่อแม่พี่น้อง เฮ้ย ฮ้อนๆ พ่อแม่พี่น้อง เอาไหมจ้า อันแม่บ้านย่านฝนนำมาให้อยู่ มีข่าวฝนบ่บุพ่อแม่พี่น้อง แม่บ้านก็บ่ได้เบิ่งข่าวฝนเนาะค่ะเนาะ พ่อแม่พี่น้องเนาะ เกี่ยวแล้วย่านฝนมาห้ำอยู่ค่ะ ฮ้อน เอาคักไหมจ้า อีหลีเด้พ่อแม่พี่น้อง อันมื้อนั้นแม่บ้านเกี่ยวข้าวดอเนาะ เกี่ยวข้าวดอแล้วๆ วันนี้ฝนมาห้ำพ่อแม่พี่น้อง ไคอยู่บ่ห้ำ เพราะว่าเกี่ยวแล้วๆ กู้แล้วๆ เนาะจ้าเนาะ กู้แล้วถอนแล้วล่ะ ถอนแล้วๆ ค่ะ ฝนยังค่อยมามื้อนั้น ข้าวดอเนาะจ้า เดี๋ยวนี้เฮาเกี่ยวข้าวกลางเนาะค่ะเนาะ พ่อแม่พี่น้องเนาะ บ้านพ่อแม่พี่น้องก็สิมีเนาะค่ะ ข้าวกลางค่ะ ก็สิมีหลายๆ จังหวัดคือว่าล่ะค่ะ พ่อแม่พี่น้อง ข้าวกลางนี่เพิ่นสิเป็นพี่ของข้าวดอนะคะ เพราะว่าข้าวดอเป็นน้องอยู่ ข้าวดอได้เกี่ยวก่อน ข้าวกลางได้เกี่ยวทีหลังเนาะค่ะ ข้าวดอ ข้าวกลาง แล้วก็ข้าวใหญ่เนาะค่ะ กข ใหญ่ พ่อแม่พี่น้อง แม่บ้านก็สิเซาแล้วจ้า มื้อนี้ค่ำแล้วพ่อแม่พี่น้อง มื้ออื่นจั่งเอาใหม่เนาะค่ะเนาะ มื้อนี้แม่บ้านก็มาถ่ายเกี่ยวข้าวให้พ่อแม่พี่น้องเบิ่งเด้อค่ะเด้อ อีสานบ้านเฮา ชาวไร่ชาวนาเนาะค่ะเนาะ วิถีชาวนาบ้านเรา แม่บ้านก็สิเอามือเกี่ยวไปแน่พ่อแม่พี่น้อง ถ้าบ่ไหวจั่งใดก็สิเอาเกี่ยวดวงละล้านซอยคือเก่าล่ะค่ะพ่อแม่พี่น้อง สู้ไปนี่ล่ะเนาะจ้าเนาะ ชาวไร่ชาวนาก็ได้ พวกเฮาครอบครัวอีสานเป็นกำลังใจให้เด้อค่ะเด้อ พวกเราครอบครัวอีสานนอนนาเป็นกำลังใจให้นะคะทุกๆ คน อันคลิปนี้แม่บ้านก็สิขอลาพ่อแม่พี่น้องไว้ส่ำนี้กันเด้อค่ะเด้อ คลิปหน้าจั่งมาพ้อกันใหม่เนาะค่ะเนาะ พวกเฮาครอบครัวอีสานนอนนาก็ขอให้พ่อแม่พี่น้องทุกคนร่างกายสุขภาพแข็งแรง ร่ำๆ รวยๆ กันทุกผู้ทุกคนเด้อค่ะเด้อ มื้อนี้แม่บ้านก็สิได้กล่าวคำว่าสวัสดีค่ะ